김창구 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로 진심으로 기원하겠습니다 네, 대구시는 여러분 그리고 대구FC를 사랑해주시는 우리 대구FC팬 여러분들 축구팬 여러분들 그리고님 그라지의 서포터즈 여러분들 정말 반갑습니다 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로 진심으로 기원하겠습니다 자, 우선 대구FC 창단 20주년을 진심으로 축하드립니다 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로 진심으로 기원하겠습니다 자, 대구에서 나고자라고 초등학교, 중학교, 고등학교를 모두 학창시절이 모두 대구에서 보낸 대구 시민의 한 사람으로서 오늘 이곳 대구FC 홈 개방전에 함께할 수 있게 되어서 대단히 영광으로 생각하고 있습니다 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로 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 기원하겠습니다 자, 올해는 대구FC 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 K리그 대구FC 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 ils 우리 대구FC 팬 여러분들 축구패드 여러분들 그리고 우리 그라지의 서포터즈 여러분들 정말 반갑습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 우선 대구FC 창단 20주년을 진심으로 축하드립니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 대구에서 나오자라고 초등학교, 중학교, 고등학교를 모두, 학창시절이 모두 대구에서 보낸 대구 시민의 한 사람으로서 오늘 이곳 대구FC의 홈 개방전을 함께할 수 있게 되어서 대단히 영광으로 생각하고 있습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 대구FC 창단 20주년을 기념해서 오늘 초대받아서 정말 개인적으로 영광스러운 자리라고 생각을 하는데요. 자, 올해 우리 대구FC K리그 우승할 수 있겠습니까? 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 우리 대구FC가 2022년 K리그의 중심이 되길 개인적인 바람이 있고요. 또 그런 바람 속에서 이제 마지막 곡 여러분들과 함께 얘기할 텐데요. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 네, 대구FC 여러분, 그리고 대구FC를 사랑해주시는 우리 대구FC 팬 여러분들, 축구패드 여러분들, 그리고 우리 그라지의 서포터즈 여러분들, 정말 정말 반갑습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 대구FC에서 나오자라고 초등학교, 중학교, 고등학교를 모두, 학창시절이 모두 대구에서 보낸 대구 시민의 한 사람으로서, 오늘 이곳 대구FC의 홈 개방전에 함께할 수 있게 되어서, 대단히 영광으로 생각하고 있습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 올해는 우리 대구FC가 K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 대구FC 찬단 20주년을 기념해서 오늘 초대받아서 정말 개인적으로 영광수원 자리라고 생각을 하는데요. 자, 올해 우리 대구FC K리그의 중심이 되어서 꼭 우승하기를 진심으로, 진심으로 기원하겠습니다. 자, 우리 대구FC가 2022년 K리그의 중심이 되길 개인적인 바람이 있고요. 또 그런 바람 속에서 이제 마지막 곡 여러분들과 함께 얘기할 텐데요. 네, 가수 이천현 씨를 위해서 다시 한 번 신청 박수 부탁드리겠습니다. 네, 오늘 감사합니다. 고맙습니다. 고맙습니다. 고맙습니다.